নানি, আসর গেল দসর মসর, মাগরিব গেল কাজে, আর এশা গেল খাওয়ায় দাওয়ায়, ফজর গেল ঘুমে, আর জোহর আল্লাহ মাফ কর। বাজারো খরচ কিতা আনতাম, কিতা কিতা লাগবো, তা জিকানিত আসরর অক্ত গেছেগি, মসজিদো জমাত যার, আওবাজুর খবর নাই, একলা পড়বারও খবর নাই, খালি দসর মসর করতে করতে শেষ। আসর গেল দসর মসর, মাগরিব গেল কাজে, আর মাগরিবর অক্ত খরচ পাতি করাত লাগিয়া মাগরিবর অক্ত শেষ, আর এশা গেল খাওয়ায় দাওয়ায়, খাওয়া দাওয়ার মধ্যে এশার অক্ত শেষ, আর ফজরর অক্ত ঘুমো, আর জোহরর অক্ত আল্লাহ মাফ কর, আল্লাহওয়ালা ঠেকাত পড়ছো। দোস্ত অকল আর বুজুর্গ অকল, এবাদতর মাথা অইলো নমাজ, এবাদতর মাথা অইলো নমাজ। নমাজ যুদি ঠিক থাকে, তা অইলে ই বন্দার সবতা ঠিক, আর নমাজো গন্ডগোল, যতউ ইমানদার দাবি করউক, ইটা অইলো ধুকাবাজ, ঠিক না বেঠিক? চুরখাইর বাজারো মাঝে মাঝে পাগল উগল দেখা যায়নি? মাতইন না। মাঝে মাঝে পাগল দেখা যায়নি? দেখা যায়। যে বেটা পাগল অইযায়, ই বেটার আত দুখান মিলাই যায়নি, পাও একখান মিলাই যায়নি, মাথা একটা মিলাই যায়নি? আপনার যেলা দুইটা আত, তার অলা দুইটা আত। আপনার যেলা দুখান পাও, তার অলা দুখান পাও। আপনার যেলা দুইটা লাইট আছে, ব্যাটারি, চউখ আছে, তার অলাখান দুইটা চউখ আছে। আপনার যেলাখান তুমার নাক আছে, তারও নাক আছে। আপনার যেলাখান কান আছে, তারও অলাখান কান আছে। ঠিক না বেঠিক? বাজারো যাইতা বারইছইন, আর গদার বাজারর অনো গিয়ালে পাগল বেটায় গিয়া অত মুটে এক গালি এখান দিলিস। বেশ থাকি বেশ কইবা, "অগুরে ধরো, দৌড় তুলছে, your complaint dismiss." আর বিচার বয়নি? মাতউক্কা, বিচার বয়নি? বিচার বয়নি? না। আর বাড়ি তনে বারইছইন, আর উত্তর ঘরর চাচার ঘরর ভাইয়ে বড় বেজুইতা এক মাত মাতি দিছে, লগে লগে কইবা, "দেখো চাই চাচা বাড়িত নি, ইলা মাত মাততো কেনে? চাচা বাড়িত থাকইন না, দেখো চাই বড় ভাইসাব বাড়িত আছইন নি, ইলা মাত হে মাততো কেনে?" লগে লগে ইখানর বিচার বই যায়, ইখান লইয়া আদালত বই যায়। হিগিয়ে লাত মারি দিলেও কুন্তা নাই, আর ইগিয়ে তুরা বেকা করি মাতিলে ইখানে কলিঞ্জাত ধরিলায়, বেশকম কিতা? বেশকম অইলো, হিগুর মাথা ঠিক নাই, আপনার মাথা ঠিক। ঠিক না বেঠিক? ইগুর মাথা ঠিক নাই, এর কারণে ইগুর কুন্তার মূল্যায়ন নাই, আতর মূল্যায়ন নাই, পাওর মূল্যায়ন নাই, চউখর মূল্যায়ন নাই, মুখর মূল্যায়ন নাই, ঠিক না বেঠিক? আর ইগুর মাথা ঠিক আছে, এর কারণে তার আতর মূল্যায়ন আছে। ওবায় যাইতে সময় যুদি থাপ্পড় এগু মারি দে, লগে লগে কইবা, "দেখো চাইন ভাইসাব বাড়িত আছইন নি, তান ফুয়া ইলা কাম করলো, কুনু অপরাধ যুদি অইয়া থাকলে তে বিচার দিল না কেনে, হে মারি দিত নি, ইতা কিতা পাইছে হে?" পাগল বেটায় গিয়া লাত এগু মারি দিছে, বেশ থাকি বেশ কইবা, "অগুরে ধরো, তুলছে দৌড়, শেষ।" বিচার বয়নি? মাতউক্কা, বিচার বয়নি? কেনে? মাথা ঠিক নাই, গতিকে কুন্তার মূল্যায়ন নাই। আর মাথা ঠিক আছে, সবতার মূল্যায়ন আছে। আল্লার রসুলে ঘোষণা দেইন, "الصلاة رأس العبادة", এবাদতর মাথা অইলো নমাজ, এবাদতর মাথা অইলো নমাজ। আল্লাহু আকবার, কও আল্লাহু আকবার। হায় রে হায়। উম্মতে মোহাম্মদিয়া ডেইলি পাঁচবার ডাইরেক্ট হেড অফিসর লগে কানেকশন করিয়া মহান আল্লার লগে গফ করবার সুযোগ নমাজর মাধ্যমে আল্লায় দিয়া দিছে। এর কারণে তো আল্লার রসুল যখন মেরাজো গেলা, ইতা ঘটনা হকলর জানা আছে। লক্ষাধিক নবী রসুল অকলর মাঝে থাকিয়া একমাত্র আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মোহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দাওয়াত দিয়া তার রাজ দরবারো নিছে। ঠিক না বেঠিক? আর কিলা নিল, ইতা লম্বা ঘটনা, ইখান বয়ান করা আমার মকসুদ নায়। খালি বায়তুল মকদিস যাত্রা বিরতি শেষ করিয়া উম্মে হানির ঘর থাকি বায়তুল মকদিস, আর বায়তুল মকদিস আল্লাহ রব্বুল আলামিনে তার হাবিবর যাত্রা বিরতি করাইয়া লইছে। কউক্কা সুবহানাল্লাহ। আর সারা নবী রসুল অকল সব জমি গেছইন অনো গিয়া, সব জমি গেছইন, সুবহানাল্লাহ। বাংলাদেশর প্রধানমন্ত্রী যুদি তুমার ছাড়খাইর তিমুকাত আইন, তা অইলে এমতাবস্থায় জকিগঞ্জ, কানাইঘাট, গোলাপগঞ্জ, বিয়ানীবাজার সব ওসি সাব অকল অনো হাজির থাকইন নি না থাকইন না? থাকইন নি না থাকইন না? ইয়া আল্লাহ, অলাখান তুমার সব নবী রসুল অকল জমছইন, আর জমার বাদে কানাকানি লাগাই দিছইন বুলে, "তে হায় রে, আইজ যুদি দুই রেকাত নামাজ পড়বার সুযোগ মিলি যাইতো আর অর্ডার মিলি যাইতো, তা অইলে সৈয়দুল কায়নাতর সাথে দুই রেকাত নামাজ পড়ছি বলিয়া একটা ইতিহাস রচনা অইগেলো।" আমরার মনো করউক্কা একটা মিটিং লাগছে, অনর মধ্যে অর্থমন্ত্রী আইতরা নায়, পররাষ্ট্রমন্ত্রী আইতরা, আমরার এর নিচর পর্যায়ের নেতা যেইন তাইন হকলরও খিয়াল থাকে না নি, বুলে তে পররাষ্ট্রমন্ত্রীর লগে একটা ফটো যুদি তুলিতাম পারি, তে কুনু সময় থানার ওসিয়ে বেড়াছেড়া করলে অলা দেখাই দিবো, অউ দেখ। খাতির না থাকলে কান্দাল অইতাম পারলাম না অনে। অতএব তুই বেশ লাম্বা করিস না। ঠিক কইয়ার না বেঠিক কইয়ার? সব নবী রসুল জমা অইগেছইন, আর জমা অইয়া কইন রে, আইজ যুদি দুই রেখাত নমাজ পড়বার অনুমতি মিলি যাইতো, তা অইলে তো রহমতুল্লিল আলামিনর লগে দুই রেখাত নমাজ পড়ছি বলিয়া একটা ইতিহাস রচনা অইলো, ঠিক না বেঠিক? আমরা গফ করি না নি বলে, কড়িয়ার সাবর লগে নমাজ পড়িছি, রায়পুরি সাবর লগে নমাজ পড়িছি, গহরপুরি সাবর লগে নমাজ পড়িছি, ইতা গফ মাঝে মাঝে বইলে করি না, করি না? অলাখান নবী রসুল অকলে কইন, রহমতুল্লিল আলামিনর লগে দুই রেখাত নমাজ পড়ছি, একটা ইতিহাস রচনা অইগেলো নে। সুবহানাল্লাহ। একজনে 100 টেকা দিছইন, আল্লাহ কবুল ফরমাও। দোস্ত অকল আর বুজুর্গ অকল, জিবরিলে আমিনে মেসেজ ফাটাই দিছইন হেড অফিসো। আল্লায় ইতা দেখরা নি না না? আল্লায় দেখরা নি না না? আল্লার নাগালর বাইরা কুন্তা আছে নি? وهو أحاط بكل شيء علما لا يخفى عليه شيء في الأرض ولا في السماء وما تسقط من ورقة إلا يعلمها ولا حبة في ظلمات الأرض ولا رطب ولا يابس إلا في كتاب مبين. আল্লাহু আকবার। যেমনে জিবরিলে মেসেজ ফাটাই দিছইন, আল্লাহ, আপনার নবী রসুল সারা একত্রিত অইয়া এখন কানাকানি কররা, আপনার হেড অফিস থাকি একটা সবুজ সংকেত পাইতা, আর তাইন দুই রেখাত নমাজ পড়িলিতা। কউক্কা সুবহান। শাহাবুদ্দিনর আব্বায় দুইটা নাইকল দিছইন। আল্লাহ ফসলাদির মধ্যে, সাদুদ্দিন, আল্লাহ ফসলাদির মধ্যে খয়র বরকত দান করো। 2টা মিনিট আপনাইন্তে ইয়ে করউক্কা, আমি শেষ করিলিয়ার। তো ইনশাআল্লাহ ই পর্ব আইবো, আপনাইন্তে খেছিয়া দিবা। আল্লাহ নাই কথা। কুন মাতো আছলাম? দুই রেখাত নমাজ। অউ দেখো রে ভাই, অউ মজলিসো আমরা কত মানুষ বওয়া, বডি অনো মনাইমিয়া তিমুকাত। হাছা না মিছা? আবুল কালাম পূর্ব খলাগাম। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আমিন কইতা না? আল্লাহ মঞ্জুর ফরমাও। আল্লাহ বংশর সারারে নামাজি বানাইলাও। আল্লাহ আমরারও বংশর সারারে নামাজি বানাইলাও। আমরারেও নামাজি বানাইলাও। ইয়া আল্লাহ, যেমনে খালি তুমার জিবরিলে মেসেজ ফাটাইছইন, আল্লাহ রব্বুল আলামিনে সবুজ সংকেত দিলাইছইন, বুলে, "তে যাও, দুই রেখাত নমাজ পড়িলাও।" যেমনে এই ঘোষণা পাইছইন, পাওয়ার সাথে সাথে সমস্ত নবী রসুল অকল এখন প্রস্তুত। আইজ যুদি ইমামতির চান্স পাইলাই, তে সারা নবীর ইমাম বনি গেলাম। আইজ যুদি ইমামতির চান্স পাইলাই, সারা রসুল অকলর ইমাম বনি গেলাম। এখন হকল বুঝে বুঝে কাপড় ঠিক কররা খালি, বুলে, "তে আইজ চান্স মিলি গেলে কাম বানাইলিতাম।" জিবরিল আমিনে কইন, "ও আল্লাহ, আপনার নবী রসুল অকল হকল রেডি, হকল রেডি ইমামতি করবার লাগি, কারে ইমামতি দিতাম, কারে ইমামতি দিতাম? আমি তো মাইল্লা সমস্যাত পড়ি গেছি, আপনে কুন্তা সবুজ সংকেত দেউক্কা।" আমার আল্লায় কয়, "ও জিবরিল, তুমার কুনু সমস্যা নাই, আমি ফয়সালা দিয়া দিয়ার।" কউক্কা সুবহানাল্লাহ। কিতা ফয়সালা? বুলে, "তে আমি বেহেশত থাকি একটা কুদরতি মেশিন ফাটাইয়া দিয়ার, আর অউ মেশিন অগু প্রত্যেক নবী রসুলর একজন একজন করিয়া কলবর উপরে ফিট করবায়, আর ফিট করার বাদে যার দেখবায় ইমান আর বিজ্ঞানর শক্তি বেশ, এনরে নামাজর ইমামতি দিলে।" ইতার শক্তি বেশ, ইমান আর বিজ্ঞানর শক্তি। খুব খেয়াল করি হুনইন জানি। ও ভাই, বর্তমান বিশ্বর বৈজ্ঞানিক অকলে যেতা রিসার্চ করি, অউ যে করোনা ভাইরাস আইছে, হায় রে হায়, করোনা ভাইরাস, আল্লাহ আমরারে ইতা গজব দিয়া হালাক করিও না, আল্লাহ আমরারে ইতা আযাব দিয়া হালাক করিও না। মানব জাতিরে হেফাজত করো, মুসলমান জাতিরে হেফাজত করো, গোটা মানব জাতিরে হেফাজত করো। আমিন কও হকলে। গজব আর আযাব দিয়া আল্লাহ আমরারে হালাক করিও না। কিন্তু রে ভাই, অউ করোনা ভাইরাস আইয়াও বহুত ভালা কাম করছে, বহুত ভালা কাম করছে। কইবা কিলা? আইচ্ছা, কউক্কা চাইন, পশ্চিমা দুনিয়াত যেনতাইন সফর করনেওয়ালা এনতানরে মাতাইয়া দেখো, নাইট ক্লাবো কি জাত যুবক আর যুবতীর নোংরামি চলে, মদ গাঞ্জা খাইয়া। কিন্তু করোনা ভাইরাস আওয়ার কারণে কিছু দিনর লাগি ইতা বন্ধ অইছিল নি না না? অইছিল নি না না? মাতইন না, অইছিল নি না না? কিছু দিনর লাগি হকলে যেমন শ্বাসটা পুরা একজরা দিল খুলিয়া ফালাইতা পারছইন, কিছু নোংরামি, কিছু ভন্ডামি বন্ধ অইছিল নি না না? অইছিল। এক পর্যায়ে রে ভাই, আল্লায় যেতা বানায় ভালাইর লাগি বন্দার বানায়, خلق لكم ما في الأرض جميعا। ইয়া আল্লাহ, আইচ্ছা কউক্কা চাইন, ই করোনা ভাইরাসর সময় বিয়া শাদি আপনাইনতর ইতাত অইছে নি? অইছে, খুব অইছে, অইন্য মাস থাকি বেশি। কারণ বেটায় স্যার খালি তুমার বেয়াই আইছইন আর আইয়া গফসফ করিয়া মাত কথা ঠিক অইলে থাকি আগামী কাইল 8:30টাত কাম শেষ। আগামী কাইল 8:30টাত কাম শেষ, ঠিক না বেঠিক? ইয়া আল্লাহ, বৈরাতিও নাই আর হড়ির বুকুর উপরে ফুকুর দেওয়াও নাই। অইন্য সময় আছে বিয়ার দাওয়াত না দিলে বেটা ফুলিয়া কলা গাছ বনি যায়। করোনা ভাইরাসর সময় কানাকানি যুদি হুনে অউ বাড়িত বিয়া এখান লাগের, তে খালি তসবি পড়ে, কয়, "দাওয়াত দেউক না, দেউক না, দেউক না।" কারণ দিলে না গিয়া তো উপায় নাই, আর যাইতাম যে যুদি করোনা ভাইরাসে পাইলায়। হাছা না মিছা? আল্লাহু আকবার। আল্লায় হকলতা ভালার লাগি মানে, যাক, দোস্ত অকল আর বুজুর্গ অকল, যেমনে তুমার জিবরিল আমিনরে মেশিন একটা দিয়া পাঠাইছইন আমার আল্লায়। জিবরিল আমিনে কইন, "আলহামদুলিল্লাহ, আল্লাহ তুমি যে আমারে ই সুযোগ দিয়া দিছো, কুন নবীর ভিতরে কি জাত মাল আছে দেখিলিতাম।" সুবহানাল্লাহ, আর কি জাত মাল? ইমান আর বিজ্ঞানর শক্তি কার সারা থাকি বেশ দেখিলিতাম। যেমনে পয়লাউ লাগাইছইন হযরতে আদম আলা নবীনা ওয়া আলাইহিস সালামর কলবো কুদরতি মেশিন, রেজাল্ট লগে লগে আইছে, ইমান আর বিজ্ঞানে ভরা। জিবরিল আমিনে কইন, "ও আল্লাহ, পয়লা দিনর রিপোর্টও তো ফুল আইছে, এখন কিতা করতা?" বুলতে, "রেজাল্ট তো জলদি দেইন না, সব পরীক্ষা শেষ অই যাক, ফালিত রাখউক্কা, সব শেষ করিয়ালে ফলাফল ঘোষণা করবায়।" অউ একজন একজন করি নবী রসুল আইন, আর জিবরিল আমিনে কলবর উপরে কুদরতি মেশিন ফিট করইন, রেজাল্ট আয় ইমান আর বিজ্ঞানে ভরা, ইমান আর বিজ্ঞানে ভরা, ইমান আর বিজ্ঞানে ভরা। আর সর্বশেষ সিরিয়াল আইছে আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি, মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহর রসুলর কলবর উপরে যেমনে মেশিন ফিট করছইন, জিবরিলে আমিনে কইন, "ও আল্লাহ, রিপোর্ট নু বড় বেজুইত আইছে।" তে কিতা বেজুইত? বুলে, "তে সারা নবী রসুলে মিলাইয়া যতখান এর চেয়ে বেশ।" আল্লায় কয়, "ও জিবরিল, এবলা ইমামতিত কারে দিতায়, কুনু আর সমস্যা রইছে নি?" রে আল্লাহ, কুনু সমস্যা নাই, হকলে মিলাইয়া যতখান আপনার হাবিবর টাইন অতখান। সুবহানাল্লাহ। অউ তো আমরার নবী বনিগেলা ইমামুল আম্বিয়া, আমরার নবী বনিগেলা ইমামুল মুরসালিন, ঠিক না বেঠিক? আমরার নবীরে ভাই শুধু ইমামুল মুরসালিন আর ইমামুল আম্বিয়া নায়, বরঞ্চ আমরার নবী অইলা এ তুমার সব নবী রসুল অকলর শিক্ষক। কউক্কা সুবহানাল্লাহ। এখন কইবা, আমরার নবী শিক্ষক বনলা, কুন স্কুলো পড়াইছইন, কুন মাদ্রাসাত পড়াইছইন, লাগাল পাইলা কানো? বুলে তে না, লাগাল পাওয়ার জরুরত নাই। আলমে আরওয়াত যখন রুহ জগতরে একত্রিত করিয়া, ই রুহ জগতো আমরা কে কিলা বইছি, আল্লাহর রসুলে তাও বয়ান করি দিছইন। আলমে আরওয়ার মধ্যে রুহ জগত কেউ বইছইন ফিটাফিটি অইয়া, কেউ বইছইন সামনাসামনি অইয়া, কেউ বইছইন এলোমেলো ভাবে। আর অউ সময় আমার আল্লায় ঘোষণা দিছে, "আলাস্তু বিরাব্বিকুম, আলাস্তু বিরাব্বিকুম, আমি কি তোমাদের রব নই?" এখন ইয়েস কইতা না নট কইতা, কুন্তা তো জানইন না কেউ। হকল নীরব, কুনু জুয়াব নাই, নীরব নিস্তব্ধ, কুনু জুয়াব নাই। এমতাবস্থায় যেইন সর্বপ্রথম জুয়াব দিছইন, "বালা, হ্যাঁ, আপনি আমাদের রব", উনি হচ্ছেন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহর রসুলর হুনিয়া বাকি নবী রসুল অকলে দুই নম্বরে কইছইন, "কালু বালা।" তিন নম্বরে কইছইন, না, তুমার উলামায়ে কেরাম অকলে, উলামায়ে কেরাম অকলর রুহ অকলে কইছইন তিন নম্বরে, "কালু বালা।" আর চাইর নম্বরে কইছইন সমস্ত মুমিন মুসলমান অকলে, "কালু বালা।" আর পাঁচ নম্বরে কইছইন বেঈমান কাফির অকলে, "কালু বালা।" আমার আল্লায় দুনিয়াত আওয়ার বাদে কয়, "আউফু বিআহদি উফি বিআহদিকুম, আউফু বিআহদি উফি বিআহদিকুম।" আমার লগে যে ওয়াদা তুমরা করছো পূর্ণ করিলাও, আমি আল্লায় তুমরার লগে যে ওয়াদা করছি পুরা করিয়া দিলি। তো যাক দোস্ত অকল আর বুজুর্গ অকল, নমাজ অইলো ইবাদতর মাথা। নমাজ অইলো কিতা? ইবাদতর মাথা। আমরা পাঁচ ওয়াক্তর নমাজরে গুরুত্ব সহকারে আদায় করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহ আমরারে বেনমাজি বানাইয়া মারিও না, লামাউক্কা, লামাউক্কা। দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ আমরারে নমাজি বানাইলাও, আমরার পরিবারর সব সদস্যরে নমাজি বানাইলাও, গোটা মানব জাতিরে নমাজি বানাইলাও। আমিন কও হকলে। মুহতারাম হাজিরিনে কেরাম, এই নমাজ এবাদত বন্দেগীর মাথা। অউ কইছলাম যে পাগল বেটায় লাত মারি দিলে কেস নাই, আর বালা বেটায় একটু কুচামারি মাত এখান মাতিলে বিচার বয়। কেনে বালা বেটার মাথা ঠিক, তার কারণে তার জবানরও মূল্যায়ন আছে, আতরও মূল্যায়ন আছে, পাওরও মূল্যায়ন আছে। পাগল বেটার মাথা ঠিক নাই, আতরও মূল্যায়ন নাই, পাওরও মূল্যায়ন নাই, ঠিক না বেঠিক? এই নমাজটা আমরা কিভাবে পড়তাম? এই নমাজটা আমরা কিভাবে পড়তাম? আয় হায়, কও আল্লাহু আকবার। অউ করোনা ভাইরাস আইয়া আনো আরেকটা হেরেদি ফায়দা করিলাইছে। অনেক মাদ্রাসাইন্তো, বেশিরভাগ মাদ্রাসাইন্তো, কারণ এখন মাদ্রাসাইন্তর মাঝে খুলা একমাত্র কওমি মাদ্রাসা, ঠিক না বেঠিক? শিক্ষা প্রতিষ্ঠান অকলর মাঝে থাকি একমাত্র খুলা কি জাত মাদ্রাসা? কওমি মাদ্রাসা। এখন বাড়িত তুমার মায় আর বাপে হুরুতার যন্ত্রণা জারতা পারইন না, প্রাইমারি স্কুলও বন্ধ, হাই স্কুলও বন্ধ। এখন কইতরা ইগুইন্তরে কিলা কিতা করতায়, তে আর যা যেতা বাটো আছে, কয়দিনর লাগি দিলাই মাদ্রাসাত। কয়দিনর লাগি অউ মাদ্রাসাত দিলাবার কারণে ই বাইচ্চা ইটায় নমাজ রোজা হিকিলার, ঠিক না বেঠিক? ইটা মা বাবার জন্য একটা আশীর্বাদ অইয়া দাঁড়াই গেছে। সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, তো আমরা নমাজ অইলো এবাদতর মাথা, এই নমাজ না পড়লে উপায় নাই। এই নমাজটা কিভাবে পড়তে অইবো? কিভাবে পড়তে অইবো, ইটা আমরা জানা দরকার। আর জানার ব্যবস্থা আল্লাহ রব্বুল আলামিনে দিয়া দিছে তার হাবিবরে। কারণ কোরআন অইলো সংবিধান, এই সংবিধান মোতাবিক কিভাবে পরিচালিত অইতা, ইটা দেখাইয়া দেওয়ার জন্য আল্লায় নবী রসুল পাঠাইছে, যুগে যুগে কিতাব পাঠাইছে, সহিফা পাঠাইছে, আর সর্বশেষ নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কোরআনর আদর্শ আর নমুনা হিসাবে, মডেল হিসাবে পাঠাইয়া লইছে, ঠিক না বেঠিক? অতএব আমরার নমাজটা কিলা আদায় করলে আল্লাহর কাছে অনুমোদন লাভ অইবো, ইখান হিকাইয়া দিছইন আমরার নবিয়ে। কিলা? এক সাহাবী নতুন মুসলমান, মুরব্বী মানুষ, আর নমাজ পড়িতরা আইয়া, আর নমাজ পড়িতে আল্লাহর রসুলে দেখরা, এই নমাজ শেষ করিয়া আইয়াউ তুমার বারইয়া আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ নবীজিরে সালাম করছইন। আল্লাহর রসুলে সালামর জবাব দিয়াউ কইন, "ارجع فصل فإنك لم تصل।" ওবা আমার সাহাবী, তুমার নমাজ হয় নাই, তুমি আবার নমাজ পড়ো। সাহাবায়ে কেরাম তো আল্লাহর রসুলে কুন্তা খালি ইশারাতান কইলিলে ইখানরে আমলর ময়দানো ফিট করবার লাগি দেওয়ানা বনি যিতা, ঠিক না বেঠিক? ইয়া আল্লাহ, ই আল্লাহর বন্দায় গিয়া হিরিবার নমাজ পড়ছইন, আল্লাহর রসুলে দেখরা, আবার নমাজ শেষ করিয়া বেটায় কইছে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আল্লাহর রসুলে সালামর জবাব দিছইন, জবাব দিয়াউ কইন, "ارجع فصل فإنك لم تصل।" আবার নমাজ পড়ো, তুমার নমাজ অইছে না। অলাখান তিনবার ফিরাইয়া দেওয়ার বাদে, 3 নম্বর বার পড়িয়া আওয়ার বাদে যখন আল্লাহর রসুলে কইন, "ارجع فصل فإنك لم تصل", তুমার নমাজ হয় নাই, তুমি আবার নমাজ পড়ো। অউ রসুলর সাহাবিয়ে জিকাইন, "ও আল্লাহর রসুল, তা অইলে কিলা নমাজ পড়লে আমার নমাজ অইবো?" আল্লাহর রসুলে ফরমাইন, "صلوا كما رأيتموني أصلي", ওইভাবে নমাজ পড়লে তুমার নমাজ অইবো, যেইভাবে আমি নবিয়ে নমাজ পড়ি। তে আমরার নমাজ আল্লাহর কাছে অনুমোদিত অইতে অইলে তার ডিজাইন আর মডেলটা অইতে অইবো সৈয়দুল মুরসালিনর নমাজর মতো, ঠিক না বেঠিক? এখন আল্লাহর রসুলে কিলা নমাজ পড়িছইন, ইটা আমরারে স্কুল, কলেজ, ইউনিভার্সিটিত বালা দিন হিকাইয়া দেওয়া অয়? হাছা মাত মাততে কুনু শরমর কুন্তা নাই। না, ই নমাজ ধর্ম শিক্ষা আছে, কিন্তু মাদ্রাসা মক্তবো যেইভাবে উস্তাদেরা ছাত্রদেরকে প্র্যাকটিক্যাল ভাবে নবীজিয়ে কিলা নমাজ পড়ছইন, ইটা হিকাইয়া দেইন, ইটা পাইতে অইলে ওই সমস্ত দিনি দরসগার দরকার আছে, ঠিক না বেঠিক? আর ইতা দিনি দরসগার যদি থাকে তে সত্যিকারের আল্লাহর রসুলর তরিকায় নমাজ পড়বা আমরা হিকতাম পারমু, আমরা পড়তাম পারমু। হাছা কইয়ার না মিছা কইয়ার? এজন্য নবীজির তরিকায় আমরার নমাজ অইতো এবং ভবিষ্যৎ প্রজন্ম যারা আইতরা, এরাও নমাজটারে আল্লাহর রসুলর তরিকা মোতাবিক আদায় করবার ব্যবস্থা থাকতো। এই ধরনর কথা আমরা সবে চাই নি না চাই না? চাই। দোস্ত অকল আর বুজুর্গ অকল, যদি চাই, তা অইলে এই সমস্ত দিনি দরসগার খেদমতো আমরার আগাইয়া আইতে অইবো। ঠিক কইয়ার না বেঠিক কইয়ার? অতা থাকলে সঠিক ব্যবস্থা পাইমু। এর কারণে সত্যিকারের দিন কিয়ামত পর্যন্ত বাকি রইতো, সত্যিকারের নমাজ কিয়ামত পর্যন্ত পড়নেওয়ালা মানুষ অকল তৈয়ার অইতা। এই ব্যবস্থা জাগাত রাখতে গিয়া এই সমস্ত দিনি দরসগার খেদমত করা জরুরি না জরুরি না?